โลเกรัตนัสสะ สาธโว ดูราสะ ปุริสะตังหลาย ตังญิงจายมวลหมู่อันพร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำถี่ถ้อยยังจาดกซอยเติมอ่อน อันพระเวสสันดร กั๋นบ่เศร้า อันอาจ๋ารย์เจ้า หากสังคายนาไว้เมินนาน อันนำมาจากมุขทวาร กล่าวว่ามีต้นว่า เย จะ นา ดังนี้ อันว่าคนตังหลายน้อยใหญ่มีใจ๋มักใฝ่กุศล เปื้อหื้อสุขแก่ต๋นปายหน้า ได้หันพระเจ้าฟ้าจื้อว่าอริยะเมตไตร จุ่งแป๋งใจ๋ใสแผ่กว้าง ตกแต่งห้างเครื่องปู๋จา แล้วฟังธรรมเตสนากั๋นวิเศษ อันจื้อว่ามหาเวสสันตรราช อันใจ๋คบยำบ่ขาดยินดี ดังพระมุนีเป๋นเจ้าได้เตสนาเล่าว่า คนฝูงใดมีใจ๋ใสสะอาด ได้ฟังธรรมมหาเวสสันตรราชแต่เก๊าเดิมอ่อน ตลอดต่อเต้ารอดเถิงป๋าย จักได้จุติต๋ายเจียรจาก ละพรากจากเมืองคน อันจักเอาต๋นไปเกิดยังฝั่งฟ้าเลิศตาวติงสา หรือได้ไก่กล้ามาเกิดเอาก๋ำเนิดเมืองคน สัมปัตติต๋นก็มีจุสิ่งอันเป๋นยิ่งกว่าคนตังหลาย และนา เตสนา ตัสสะ วรกัณฑัง ลภิตวา เย ปูเจนติ เย จะ นา อันว่าคนตังหลาย อันว่าตังหลายฝูงใดได้ปู๋จาเอากัณฑสะพรอันใสดังอั้น ผละบุญอันประเสริฐปาหื้อเกิดโภคา ป๊นจากภัยยะจุสิ่ง ได้สุขอันลิ่งยิ่งบ่ขาด ได้ปราสาทเลิศแล้วอันประดับโดยแก้วเจ็ดประก๋าน มีสัมปัตติเจียงคานมากกว้าง ดังม้าจ๊างงัวควาย ข้าญิงจายจ้วยใจ๊ สุขบานไขว่คืนวัน ดังอั้นคุณดังสวรรค์เจ้าฟ้าปั๋นแก่นางน้องลาผุสดี ปารมีล้ำเลิศได้ลงมาเกิดเมืองคน อันปอนตำดลหื้อ 10 สิ่ง ก็ได้ประเสริฐโดยยิ่งผาถนาแลนา หิมวันตัง ลเพตวา เย ปูเจนติ อันว่าคนตังหลาย ฝูงใดมีใจ๋ผ่องแผ้วปู๋จาธรรมวิเศษแล้ว จื้อว่าหิมพานต์ ก็มีอานิสงส์เจียงคานวิเศษ ผละอานิสงส์เตศมีหลาย จุ่งจักสบายหลายแล จักเงินคำแผ่มากเต้าไหลหลั่งเข้าดังอั้นแลนา ตานะขันธัง ลภิตวา ปูเจนติ อันว่าคนตังหลาย ฝูงใดหนุ่มเฒ่าได้ปู๋จาธรรมพระเจ้า จื้อว่าตานะขันธ์ ผละบุญตันต๋นเลิศแล้ว จักมีปริวารแก้วมิตรสหาย ข้าญิงจายอันร้อย มีวรรณะสอยผิวงาม มีสัมปัตติหลามากเต้า ตุ๊กค่ำเจ๊าเจยวัน เหตุได้ตานตานะขันธ์ดังอั้นแลนา วะนะปะเวสะนัง ลภิตวา ปูเจนติ อันว่าคนฝูงใด ได้ปู๋จาธรรมนั้นสว่างใสวิเศษ จื้อว่าวะนะปะเวสดวงงาม จักมีปั๋ญญาหลายหลามอาจกล้า เสวยเป๋นเจ้าฟ้าจมปู จุ่มศัตรูบ่ฮู้ไกล มีสัมปัตติไร้ถมนาน ว่าฝูงเตวดาอยู่เฝ้า เหตุได้ปู๋จาธรรมพระเจ้า จื้อว่าวะนะปะเวสนั้นแลนา จุจักกะปัปปัง ลภิตวา เย ปูเจนติ อันว่าคนตังหลาย ฝูงใดมีใจ๋ใสบ่เศร้า ได้ปู๋จาธรรมพระเจ้า จื้อว่าจุจักกะเลิศแล้ว ผละอานิสงส์หลวงหลาย ผาถนาหมายมักใฝ่ จักของในน้อยใหญ่มวลมี จักสัมปัตติบ่แก้ว วิรูปแก้วปุตตา ดังภริยาอ่อนน้อยสอนอยู่ถ้อยฟังกำ สามิกายำรักขอดยังเจ้าน้อยนอดภริยา ผละบุญตังหลาย อันเกิดดังนางอมิตตา หน่อเนากับพราหมณ์เฒ่าปุ่มใสนั้นแลนา จุลวัณณัง ละเภ ตวา ปูเจ ปูเจนติ อันว่าคนหมู่จายตังหลาย มีศรัทธาใสบ่เศร้าในปู๋จาธรรมพระเจ้า จื้อว่าจุลโกณ อันเป๋นมงคลอันประเสริฐ ปาหื้อเกิดเจยบานโดยเหตุดังสวนอุทยานป่าไม้ ดังสระโขกขละใหญ่ขละนีประดับประดา ได้ดีหลายแล กลิ่นคันธาแผ่ล่วงลาม อานิสงส์ใสบ่น้อย ปากาศก้อยมามารภัยตังหลาย สัมปัตติหลายหลั่งหลั่งเข้ามา อายุยืนมากเต้านำหน้า เหตุดังได้ปู๋จาจุลโกณนั้นแลนา มหาวัณณัง ละเภ ตวา ปูเจนติ อันว่าหญิงจายฝูงใดหนุ่มเฒ่า ได้ปู๋จาธรรมพระเจ้าดวงใส จื้อว่ามหาโกณ ใจ๋ผ่องแผ้วก็หาดเลิกแล้วจุประก๋าน ได้เจยบานบ่ขาด สัมปัตติอาจเนืองนอง จักกะนึ่งของอันใดก็สนมสมมโนมัยใฝ่อ้าง เหตุได้สร้างและปู๋จาธรรมมหาโกณแลนา กุมารปัปปัง ละเภ ตวา ปูเจนติ อันว่าฝูงหญิงจายใหญ่น้อยได้มีใจ๋ใฝ่ศรัทธา ได้มาปู๋จาก้มเกล้ายังธรรมกัณฑ์นี้ จื้อว่ากุมารปัณฑ์ อานิสงส์ปัณฑ์มีมาก บุญก็จะหากมีกองวัตรอันได้ปฏิบัติโดยต๋าม จักมีสัมปัตติหลายหลามากกว้าง เป๋นเจ้าจ๊างปราบชมพูอันได้อยู่ใก้ ของน้อยน้อมไว้ได้สมปาน อนาคตกาลไปไปหน้า จักหันเจ้าฟ้าเจียงอา จื้อว่าอริยเมตไตร เหตุได้ปู๋จาธรรมใสวิเศษ จื้อว่ากุมารปัณฑ์ ฟังพระธรรมเตสนานั้นแลนา มัสสีปะปัง ละเภ ตวา ปูเจนติ อันว่าคนตังหลายฝูงใดหนุ่มเฒ่า ได้ปู๋จาธรรมกัณฑ์นี้เล่า จื้อว่ามัทธิ อานิสงส์อาจได้โกฏ ดูบุญนั้นโสดเป๋นตลา สัมปัตติมีมากเหลือหลาย อายุหากยืนยาว วรรณะขาวผายผ่อง ปัญญาส่องเล็งหัน ฮู้จุอันโลกใต้ บ่ห่อนได้เคืองขี อันนั้นลูกเต้ามีเป๋นเปิ้งตี้เปิ้ง ต่อเต้าเถิงจะลา เหตุได้ปู๋จากัณฑ์มัทธิแลนา สักกะปัณณัง ปะปัง ละเภ ตวา ปูเจนติ อันว่าปุคคละฝูงใดได้ปู๋จายังสักกะปัณฑ์ใสวิเศษ แม่นจักอยู่ในเขตแดนใด ต๋นใก้ไก๋ก็ดี รักขอด อันว่าเตวดายอดย่อมรักษา มีสิเนหาหลายแล ปากจะแก่ผลได้ เขาย่อมได้มีใจ๋ใฝ่ฮอย ได้จื้นจ้อยสวัสดี เข้าของมีหลายหลาก ก็ตุ๊กข์ยากตกผาน เหตุได้สร้างและตานก้มเกล้าพระธรรมเจ้า จื้อว่าสักกะปัณฑ์นั้นแลนา มหาราชะปัปปัง ละเภ ตวา ปูเจนติ อันว่าคนตังหลายได้ปู๋จากัณฑ์มหาราช อานิสงส์อาจนำนา เตี้ยงจักปาหื้อเกิดได้เครื่องใจ๊ตันโลกของบริโภคจุอันหลายประก๋าน เสนาหารสี่เหล่าอันสะสมมานักเต้าหลายเนืองนอง ก็โดยปรารถนาว่าเหตุใดอันได้ปู๋จามหาราชกัณฑ์อันประเสริฐนั้นแลนา สักขัตติยะปัปปัง ละเภ ตวา ปูเจนติ มนุสสา เย จะ นา อันว่าฝูงใด ได้ปู๋จาธรรมกั๋นสักกัตติ อันอานิสงส์ปริมาก หมู่ข้าศึกหากเข่งขาม ใผบ่นามเน่งหนีบ จักได้รีบได้เร็ววันเสวยสุข หากว่ามีตุ๊กข์ก็หาบ่ได้ สัมปัตติก็ไร้ถมนา เหตุได้ปู๋จากั๋นสักกัตตินั้นแลนา นรกันธัง ลภิตวา ปูเจนติ อันว่าปุคคละหญิงจายผู้ใดก็ดี มีศรัทธาผ่องแผ้วได้ปู๋จาแล้วยังนครกัณฑรบุญตันอันประเสริฐ อานิสงส์หลวงหลายแม่นกะเน็งหมายใค่ได้ ยังเข้าของโลกใต้อันใด บ่หนีไก๋จากธรรมแล้วย่อมประสบผสมกำมักกำไพ ฐาตนาจักเป๋นใหญ่ในโลกา เป๋นพญาเจ้าฟ้ายศอัครา ลือเรืองสัมปติเนืองหลายหลาก คนน้อยหากได้ปู๋จา มีอายุวะภาษามากเต้า 120 ขวบเข้าเป๋นประมาณ มีข้าหญิงจายมากใจ๊ บ่หื้อได้อ่อนสอนเสน่ห์ เหตุศรัทธามีบ่ขาด ปู๋จาธรรมมหาชาติเดิมอ่อน จื้อว่ากัณฑ์นครสุดซ้อยบ่น้อยแลนา ปู๋จาปะเกเตจะ ยินดี ตุกติเตนะ ปุญญัสสะปะเก อันว่าสังฆทายนา อาจ๋ารย์เจ้าแต่ก่อนเปรียบเจ้นกุมารเดิมมา ได้เตสนากล่าวไว้ว่า คนใหญ่หญิงน้อยหญิงจาย มีใจ๋ใสสะอาด ละเว้นขาดบาปกรรม ได้ปู๋จาธรรมวิเศษ จื้อว่าธรรมมหาเวสสันตรรานี้เล่า ผู้นั้นก็จักได้เป๋นเจ้าคนนายคน มีฤทธิ์ผลหลายหลาก มีอานุภาพมากเหลือหลาย มีจ๊างม้ายายหลายแหล่ ดังก๋องก้องนันทะเตรี ปันเก้าลูกมีอันใด เปียพาดมีบ่ไร้หลายหลาก มีเนื้อต๋นอันงามล้ำเลิศ สัมปัตติเกิดหลวงหลาย เล่มเงินหลายคำออกยายายหลายแหล่ มีจุแง่บุรีข้าวสารมีหลายหลาก ข้าวเปลือกมากเต็มสาง บ่ปกบางสักเตื้อ บ้านเมืองเรื่อเรืองไร้ ยะถากาละในกาละเมื่อใดดังอั้น ตถาในกาละยามนั้น อันว่าเจ้าพระอริยะต๋นอันประเสริฐ หากจักลงมาเกิดในโลกลา สมปานกล้าตรัสพญานำตัน ดังมวลหมู่โลกเข้าสู่มหาเนรปาน หมั่นหื้อตานบ่ขาด มีศีลสะอาดรักษา หมั่นภาวนาไปใจ๋ใจ๋ จักหื้อได้สุขีสวัสดี ข้าพเจ้าได้หันนาหน่อเนา จื้อว่าอริยะเมตไตร หื้อได้ไก๋จากภัยมาร รอดแก้วเวียงยอดแก้วมหาเนรปานนั้นแลนา เตสนาวสาเน สาธิกาธัมมเตสนา โสติปฏิปลาตินิปุนิงสุ พหุจนา ในเมื่อแล้วธรรมเตสนาอันพระพุทธเจ้าหากได้เตสนา อันว่าคนตังหลายมวลหมู่ก็ได้เถิงยังโสตา สกิทาคา อนาคา และอรหันตา ต๋ามบุญสมภารแห่งต๋นได้กตาธิการกั๋นมาแต่ก่อนก็มีวันนั้นแล มหาเวสสันตระอานิสังสกถากิริยา อันเตสนายังมหาเวสสันตรราชก็บังคมสมเร็จเสด็จ สาธุ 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 ป้อแม่ศรัทธาธรรมสุดซ้อย ธรรมกัณฑ์ถ้วนสี่ อานิสงส์มหาเวสสันดรชาดก หมดละมวลเรียบร้อย ได้เมตตาธรรมต้านพระครูไพบูลย์เจติยานุรักษ์ ประธานสงฆ์วัดโรกโมลีก็เตสนาธรรม หมดละมวลเรียบร้อย บัดนี้จะได้เกณฑ์ถวายปู๋จาธรรม คณะศรัทธาวัดโรกโมลี เอา วันนี้เป๋นคณะศรัทธาวัดโรก ป้อแม่ศรัทธาตวยเน่อ อยู่ตี้ตางบ้าน เดี๋ยวจะได้ฮับปอนนะครับ ฮับปอน ฮับศีล ฮับปอนมงคลนะครับ ศรัทธาจ้วยกั๋นเลยครับ จ้วยกั๋นมา ลุกกั๋นเลย จ้วยกั๋น ครับผม ศรัทธาจ้วยกั๋นเน่อ ศรัทธาจ้วยกั๋น เดี๋ยวรวมแล้วก็ อันนี้กั๋นสุดท้ายแล้วนะครับ กั๋นสุดท้ายในคืนนี้ วันพรุ่งนี้เริ่มตั้งแต่เวลา 7 โมงเจ๊า 7 โมงเจ๊าเป๋นต้นไป เพราะฉะนั้น ตี้ 6 โมงครึ่งพร้อมกั๋นนะครับ ฮับก่อน เอาไปประเคน ศรัทธาตี้อยู่บ้าน ศรัทธาตี้อยู่บ้านก็พนมมือขึ้น สาธุ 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 วันนี้ครูบาเจ้าหลวงสำนักวัดโล่งมนลีมาเตสน์เองเน่อ เพราะฉะนั้นศรัทธาทุกท่านฮับปอนครับ แม่น้อยใส่เพิ่มอีก 2,000 กั๋นน่ะ ใส่เพิ่ม อายุมั่นขวัญยืน 110 120 เอา 200 แม่น้อย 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 ทำบุญ 200 แม่น้อยทำบุญพิเศษ ลำนี้ไปฮับปอน ศรัทธาตางบ้านตวยฮับปอนครับ โมทนากับแม่น้อยทำบุญพิเศษ พระหาแม่รถแสนยอด ซึ่งจากไป 4 ปี๋แล้วได้มาฟังธรรม เดี๋ยวเมื่อคืนนี้ก็มาหาแม่น้อยก็ได้เนาะ ตั้งใจ๋กรวดน้ำ ดีและบัดนี้ศรัทธามวลหมู่ตังหลายอันหมายมี สมณะศรัทธาท่านเจ้าคุณสิทธิเจติยานุกูล ได้เป๋นเก๊าเป๋นประธานในนามของพระเดชพระคุณท่านเจ้าคุณพระธรรมเสนาบดี และสนะศรัทธาวัดโลกบุรี กี่ใก้ตี้ไกลได้มาปู๋จายังธรรมเตสนา จื้อว่าอานิสงส์แห่งพระเวสสันดรได้เตสนาจบไปแล้ว ขอเป๋นพละบุญกุศล ไปเถิงป้อเกิดแม่เกิดเจ้ากรรมนายเวรของท่านทั้งหลายทุกท่านทุกคนตี้ล่วงลับดับขันธ์ลงไปแล้ว ญาติโกโหติกาญาติทั้งหลาย และขอบุญกุศลแผ่เตวเตวดาสามัญจองเฮือนตี้อยู่ตี้อาศัยของทุกท่านทุกคน ตลอดเถิงเตวเตวดาวัดโลกบุรี เจ้าอาวาส สุสงฆ์สามเณร เจ้าเมืองเชียงใหม่ตี้สร้างโลกบุรี จุ๊ตนจุ๊องค์ จงได้ปัตตานุโมทนาในก๋านแสดงธรรมมหาราชเวสสันดรชาดกในวันพรุ่งนี้ทั้งวัน เพื่อเป๋นบุญเป๋นมหากุศล ขอท่านทั้งหลายได้มีแต่ความสุขความเจริญ ได้อยู่ได้ประพฤติปฏิบัติธรรม ในที่สุดได้ฟังธรรมเตสนาจบแล้ว ขอได้ไปเกิดในยุคของพระศรีอริยเมตไตรเหมือนกั๋นจุ๊ๆ จุ๊คน และมีความสุขความเจริญ อยู่ร่มเย็นเป๋นสุข อายุมั่นยืนยาว นั้นจุ่งจักมี ยะถาวาริวหาปูราปริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง สาธุ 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 ทุกท่านแผ่เมตตา